ప్రతిరోజు గుర్తుకొస్తున్నాయి నీతో గడిపిన ఆ రోజులు. ప్రతిరోజు నిన్నే గుర్తు చేస్తున్నాయి నువ్వు తొడిగిన నా చేతి గాజులు. ప్రతిరోజు ఆశగా ఎదురు చూస్తున్నాయి నీ రాక కోసం నా కంటి చూపులు. ప్రతిరోజు నిరాశగా మారుతున్నాయి నేను కన్న కలలు. ఏ రోజుకైనా సరిగిపోవచ్చేమో సముద్రం అంచులపైన ఇసుకలో రాసిన మన పేరులు. కాని ఏ రోజుకి మారవు శుభలేఖలపై ముద్రించిన మన పేరులు. ఏ రోజో రాసే ఉంటాడు ఆ దేవుడు మన నుదుటిపైన రాతలు. ఏ రోజుకైనా చెరిగిపోవచ్చేమో ఆ దేవుడు రాసిన రాతలు. కాని ఎప్పటికీ చెరిగిపోవు మనల్ని కలిపే మన చేతి గీతలు. సూర్యుడు దూరంగా ఉన్నంత మాత్రాన మనల్ని తాకకుండా పోవు సూర్యకిరణాలు. ఆకాశం మనకు దూరంగా ఉన్నంత మాత్రాన నేలకు జారకుండా పోవు వర్షపు చినుకులు. నువ్వు నా నుంచి దూరంగా ఉన్నంత మాత్రాన చెదిరిపోవు మన ప్రేమ జ్ఞాపకాలు. కారణం లేకుండా వీరణం మోగదు అంటారు. కాని గుప్పెడంత మనసులో కొండంత ప్రేమ పుట్టడానికి కారణం ఉండవసరమూ లేదు, వీరణం మోగవసరమూ లేదు అని నీకు తెలియదు. నీ గుప్పెడంత గుండెల్లో గూడు కట్టుకున్న నాకు తెలుసు. నీ మనసు జలజలా పారే జలపాతం లాంటిది. కాని ఆ జలపాతానికి తెలియదు అది ఎంత అందంగా ఉంటుందో. దాన్ని ఆస్వాదించే నాకు మాత్రమే తెలుసు. నీ మాట కిలకిలా పలికే కోకిల స్వరం లాంటిది. ఆ కోకిలకి తెలియదు దాని స్వరం ఎంత వినసొంపుగా ఉంటుందో. అది ఆస్వాదించే నాకు మాత్రమే తెలుసు. నీ కళ్ళు చిమ్మ చీకటిలో వచ్చే వెన్నెల వెలుగులాంటివి. కాని ఆ వెన్నెలకి తెలియదు అది సూర్యుడి కంటే అందమైన వెలుగునిస్తుంది అని. దాన్ని ఆస్వాదించే నాకు మాత్రమే తెలుసు. నీ వినయం వెలిగే కొవ్వొత్తు లాంటిది. ఆ కొవ్వొత్తుకి తెలియదు అది కరిగిపోతూ ఈ ప్రపంచానికి వెలుగునిస్తుంది అని. అది ఆస్వాదించే నాకు మాత్రమే తెలుసు. నీ అందం పురివిప్పిన నెమలి లాంటిది. ఆ నెమలికి తెలియదు ఎంత అందంగా ఉంటుందో. ఆ అందాన్ని ఆస్వాదించే నాకు మాత్రమే తెలుసు. నీ ఆలోచన చలికాలంలో వచ్చే మంచు లాంటిది. ఆ మంచుకు తెలియదు అది ఎంత చల్లగా ఉంటుందో. ఆ చల్లదనాన్ని ఆస్వాదించే నాకు మాత్రమే తెలుసు. నీ గురించి నీకు తెలిసింది ఒక వంతే, అయితే నాకు తెలిసింది 10 వంతులు. ఎందుకంటే నీకు నువ్వు జీవిస్తున్నావు, కాని నీకు తెలియదు నువ్వు నా ప్రేమకు జీవం పోస్తున్నావు అని. అది నిన్ను మనసారా ప్రేమించే నాకు మాత్రమే తెలుసు. ఆకాశం నుంచి ఆ చంద్రుడు నెమ్మదిగా జారుకుంటున్నాడు అంటే దాని అర్థం ఆ చంద్రుడు మళ్ళీ రాడని కాదు. బగబగాని మండుతూ ఈ ప్రపంచం మొత్తానికి వెలుగులు నింపే సూర్యుడు వచ్చే సమయం అయ్యిందని అర్థం. అలాగే గుప్పెడంత నీ మనసుకు నేను దూరం అవుతున్నాను అంటే దాని అర్థం నేను మళ్ళీ తిరిగి రానని కాదు. ఈ ప్రపంచానికి వెలుగునిచ్చే సూర్యుడిలా, సీత కోసం విల్లు విరిసిన రాముడిలా, దేశం కోసం ప్రాణమిచ్చే సైనికుడిలా అలా ఇలా ఎలా అయినా వస్తానని అర్థం. దూరం నుంచి చూస్తే పెద్ద పెద్ద కొండలు కూడా 10 రెట్లు చిన్నగా కనిపిస్తాయి. కాని నాకు నీ పైన ఉన్న ప్రేమ మాత్రం దూరం పెరిగే కొలది 10 రెట్లు పెరిగినట్లే అనిపిస్తుంది. దూరం నుంచి చూస్తే భూమి ఆకాశం కలిసున్నట్టుగా కనిపిస్తాయి. కాని ఆ భూమి ఆకాశాలు ఎప్పటికీ కలవవు అనేది ఎంత నిజమో, ఎంత దూరంగా ఉన్నా సరే మన మనసులు మాత్రం ఎప్పటికీ కలిసే ఉంటాయనేది అంతే నిజం. ఎంతో అపురూపంగా కనిపించే అందమైన ఒక జంట. ఆ జంటను చూసిన 2 కళ్ళకు కనుల పంట. ఆ జంట 3 ముళ్ళ బంధంతో ఒక్కటవ్వాలంట. ఆ జంట నిజమైన ప్రేమకు 4 దిక్కులే సాక్ష్యమంట. 5 కాలాల పాటు కలిసిమలిసి జీవించి 6వ వసంతంలో అడుగు పెడుతున్న ఆ జంటకి మోగించాడు ఆ దేవుడు గుడిలో గంట. మరి 7 అడుగులతో ఒకటై నెరవేర్చాలి ఒకరికి ఒకరు ఇచ్చిన మాట. 8గా ఉండే అష్టదిక్పాలకులు చల్లని ఆశీర్వాదం అందుకోవాలంట ఈ జంట. 9 గ్రహాల చల్లని చూపులు ఈ జంటపై ఉండి చల్లగా ఉండాలని దీవించాలంట.
మరి 10 కాలాల పాటు ప్రేమ, ఆప్యాయత, అనురాగాలతో జీవించి 11 నెలలు నిండేలోపు పండంటి పిల్లలకి జన్మనివ్వాలంట. ఎంతో మంది పెట్టాలనుకున్నారు మరి ఈ జంట మధ్య పెంట. కొంతమందికి ఈ జంటను చూస్తే చాలు ఎక్కడో పుడుతుంది మంట. కానీ ఎంతో అందమైనది వీరిద్దరి జంట. అందుకే ఎప్పటికీ నిలిచిపోతున్నారు మన తెలుగువారి ఇంట.